আসসালামু আলাইকুম, welcome to Sylhet London. আজকে মৌলভীবাজার কদমহাটা বাণিজ্য গ্রামো নৌকা বাইচ প্রতিযোগিতা। আমরা আইছি আপনারার লগে, সব জয়েন করউক্কা, শেয়ার করউক্কা, sound clear, network ঠিক আছে। মহসিন ভাই আছইন আমরার লগে। ভাই, কিতা করতা? আসসালামু আলাইকুম। সিলেট টু লন্ডনর পক্ষ থাকি আপনারে অনেক অনেক ধন্যবাদ। আমি আপনাদেরকে ধন্যবাদ জানাই, আপনারা এই প্রোগ্রামটা প্রচার কররা, আপনাদেরও ধন্যবাদ জানাই। আপনার কিরকম লাগে ভাই? ভালো, ভালো লাগছে। ভাই, জাগাত আইছেন, আপনার কিরকম? ভালো লাগে। আর প্রতি বছর যদি হয়, তে ভালো অইবো না নি? প্রতি বছর অইলে তো আরো ভালো অইলো, সুন্দর অইবো। প্রবাসী তো বহুত ভাই এনতে দেখরা, আপনি কিতা? প্রবাসী সকল ভাইরে আমি ধন্যবাদ জানাই, আমরারে সহযোগিতা কররা। প্রবাসী ভাইদের উছিলায় আমাদের এই নৌকা বাইচ প্রতিযোগিতা চলের, প্রতি বছরের মতো চলার জন্য প্রবাসী ভাইদেরকে অনুরোধ করি। এই বলে আমার বক্তব্য শেষ। ধন্যবাদ সবাইকে। নৌকাতে কোনো বাঁশি রাখবেন না, আপনারা অন্য কোনো নৌকার সাথে হিং লাগাবার চেষ্টা করবেন না। যদি আমাদের সালিশগণ, আপনারা হিং লাগাচ্ছেন এই ধরনের কোনো অভিযোগ থাকে, সালিশের সিদ্ধান্ত মোতাবেক আমাদের যে বিচারক মণ্ডলী রয়েছি, আমরা নৌকাটি চিরতরে বাতিল করে দেব। আরো বিশেষ করে এই নদীর সাইজ অত্যন্ত ভাগনা টিপু, কিতা খবর? ও, সবে দেখরা, সবে। বেরকুড়ি যুব সংঘ, কাবুল মিয়া, বলগাঁও, আগে নিয়মিত ভিউয়ার আছলা, ওগুলা লাগি তাইন অ্যাডমিন। অ্যাডমিন, আজকে তাইন ইয়ে অইছইন অ্যাডমিন। কিছু কইবা নি, ভাগনা? আপনাদের দৃষ্টি আকর্ষণ করছি, আমাদের রেফারি দুইটি বাঁশি বাজাবেন, একটিতে বলবেন রেডি, অন্যটি ফাইনাল বাঁশি। ফাইনাল বাঁশি বাজার সাথে সাথে আপনারা নৌকা বাইচ শুরু করবেন। কেউ কোনোভাবে রেফারির সিদ্ধান্ত অতিক্রম করে মনগড়া সিদ্ধান্তের মধ্যে দিয়ে নৌকা চালাবেন না। যদি সালিশ হলুদ কালার আর কালা কালার। নৌকা, প্রত্যেক নৌকাকে মঞ্চের সামনে আসার জন্য অনুরোধ করব। প্রত্যেক নৌকাকে মঞ্চের সামনে আসার জন্য অনুরোধ করব। প্রত্যেক নৌকা, বিভিন্ন জায়গায় এসেছেন, সবাই মঞ্চের সামনে চলে আসুন। আমরা বুঝতে পারছি না। এই যে নৌকা এগিয়ে চলছে ভাই, লাল জার্সি ওয়ালা নৌকা, আপনারা একটু মাঝে চলে আসুন, প্লিজ। ও ভাই লোক, আপনারা একটু মাঝে চলে আসুন, প্লিজ। মু ভাইতারা গেছে দিমু, ভাইতারা কইবা। আসসালামু আলাইকুম। সিলেট to London পেজর সকল সদস্যরে, যারা আপনারা এই মুহূর্তে লাইভে আছইন, আপনারা সবরে শুভেচ্ছা জানাই। আজকে আমরার মৌলভীবাজার জেলা রাজনগর থানার 8 নং মনসুরনগর ইউনিয়নর এমপির বাজারর নৌকা বাইচ প্রতিযোগিতা অনুষ্ঠিত অর, আজকে ফাইনাল দৌড়। আর আমরা এখানে প্রচুর দর্শক, আমরা নৌকা বাইচ প্রতিযোগিতা দেখরাম, সাথে অনেক বন্ধু বান্ধব, আমরা গণ্যমান্য ব্যক্তি, সিনিয়র ব্যক্তিবর্গ সব আছইন। আর আসলে খুব ভালা লাগের, আমরা উপভোগ কররাম। আপনারা সবাই আমরার সাথে থাকবা, সবাই লাইক এবং শেয়ার করিয়া আমরার সাথে থাকবা আশা কররাম। সব ভালা থাকবা, সুস্থ থাকবা, সুন্দর থাকবা। আসসালামু আলাইকুম। আজকের এই নৌকা বাইচ অনুষ্ঠিত হতে যাচ্ছে এবং হচ্ছে, আগামীতে হবে। আপনারা সবাই আমাদের জন্য দোয়া করবেন। ওবা হক্কলতার পরে আমরা অইলাম সিলেটি, কিতা কও? নৌকা দৌড় ছাড়া কিতা মজা লাগে নি? অউ যে দেশো আইছি প্রবাস থাকি, নৌকা দৌড় দেখরাম, কত আনন্দ কররাম। আমরা বাহরাইন আছি, তাইন বাহরাইন, এইন আমেরিকা, এইনো আছইন বাহরাইন, এখানো আমরা অনেক দেশ থাকি বন্ধু বান্ধব, দুবাই থাকি আইছইন। সালাম আলাইকুম। লন্ডন টু প্রবাসী আমরা যারা আছি, অখন লাইভো অখন দেখরা, আর আমরা অবশ্যই অ্যাড আছি। আর সবরে সালাম জানাইলাম, আমরা নৌকা দৌড় দেউক্কা আর লাইক দেউক্কা। নৌকা দৌড় ছাড়া ভাইসাব মজাও লাগে না রে ভাই, আল্লাহ। কোন মেস্তরিয়ে নাও বানাইলো? ভালা লাগের, আর দেশো আইয়া খুব এনজয় কররাম, হ্যাপি হ্যাপি লাগের, একটু গরম আর কি, বাট খুব এনজয় কররাম আমরা চলতেছে। ইতিমধ্যে আমরা দেখতে পাচ্ছি দুটি নাও চলে যাচ্ছে, নাও দৌড়ে। আপনারা সবাই দোয়া করবেন। আসসালামু আলাইকুম, ভালো থাকুন। তারা, আপনারা ভালা আছইন নি? পানি জ্বলের নি আপনারার? তারা সবে খাইরা। জয়, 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 জয়। ভালা আছইন নি? তারা সবচেয়ে পাওয়ারফুল, যেটা তারা নাম্বার ওয়ান অইতা পারইন তারা। আজকে চ্যাম্পিয়ন অইতা পারইন আপনারা। আপনারা কিতা চ্যাম্পিয়ন অওয়ার লাগি আইছইন নি? তারা খানি চলের। ও, পয়সার কান্দা দেও, পয়সা। হয়। আমরা যাইয়ার। ভাই সাহেব, আসসালামু আলাইকুম ভাই সাহেব। ভালা আছইন নি আপনে? ইয়া আল্লাহ। জি ভাই। আর ভাই দাও। ভিউয়ার্স, একটু গাছো লাগি সমস্যা অয়। বউক্কা, আপনে বই যাউক্কা ভাই। ভাইর নামটা কিতা? ও, আপনার নৌকার কিতা এটা? ওই যে আজকে যে নৌকা, আপনার যে নৌকার যে মালিকটা কে? জি অয়। জি অয়। তে আপনারা যে কালকে আপনারা যে দৌড় দেখছি, দৌড়ে বুঝা গেছে যে আপনারা চ্যাম্পিয়ন অইবা। আপনারা কিতা মনে করইন নি আজকে আপনারা চ্যাম্পিয়ন অইবা? ইনশাআল্লাহ। আমরা আশা করি আমরাও নিমু ইনশাআল্লাহ, আল্লাহর হুকুম। আর কমিটির কথা বা প্রশাসনও আছে। নিরপেক্ষভাবে কাজ করে। কাজ করে। জি, জি। বা প্রশাসনের যে লোক আছে, তারা তো নিরাপত্তা দেয় আপনার। সব নৌকা, আমরা তো এই এমপির বাজার, জি। এমপির বাজার তিনবার এই চ্যাম্পিয়ন। তিনবার চ্যাম্পিয়ন হইছেন, মাশাআল্লাহ। আপনারা তিনবার চ্যাম্পিয়ন। টানা তারা তিনবার। ইনশাআল্লাহ আমরা আশা করছি এমপির বাজারের প্রাইজ আমরা নিমু। ধন্যবাদ ভাইরে। আমরা একটি নৌকা দৌড়ের জন্য যারা এসেছেন, সবাই আমাদের সামনে চলে আসুন। একটি নৌকা রয়েছে, আপনারা আমাদের মঞ্চের সামনে চলে আসুন। আমাদের পূর্ব পাশে একটি নৌকা। বাঙালি, বাঙালি, আপনারা আমাদের মঞ্চে চলে আসুন। বাঙালি, আপনারা মঞ্চে চলে আসুন। আমাদের মঞ্চে চলে আসুন। নৌকার ব্রেক দিয়ে আপনারা মঞ্চে চলে আসুন। Hello, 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 আমাদের সামনে চলে আসুন। সামনে চলে আসুন। কাবুলের নৌকা 839, বাংলা লাইন, জানু মিয়ার নৌকা, এগুলা খুব সম্মানিত নৌকার মালিক, ব্যাটারি, বাইশটা সহ সবার দৃষ্টি আকর্ষণ করছি। লটারির মাধ্যমে দুইটি নৌকা আমরা পাঠাবো। লটারির মাধ্যমে দুইটি নৌকা আমরা পাঠাবো এবং দুইটি নৌকাকে আমরা প্রাইজ দেবো। ভাই, তারা আছইন, আমরা স্বেচ্ছাসেবক ভাই অকল তারা আছইন। তে প্রতি বছরও কিতা ভাই এগুলা করা হয়েছে? প্রতি বছর, আমাদের প্রতি বছর এমপি বাজার বালিশাসহ আমরা সবাই প্রতি বছর আমরা আপনার এলাকার মানুষ মিলিয়া যে আমাদের এখানে ব্যাডমিন্টন অথবা ফুটবল খেলা, কবাডি, একটার পরে একটা দিই, প্রতি বছর নৌকা দৌড়ে দিই। দেখি প্রচুর দর্শকও আইছইন না নি ভাই? দর্শক এই নৌকা বাইচ। আরে ভাই, নৌকা বাইচ রে। আপনারা আমাদের মেহমান, আপনাদের প্রতি সম্মান রাখা আমাদের কর্তব্য। আমরা আপনার প্রতি সম্পূর্ণরূপে শ্রদ্ধাশীল। অতএব আপনারা আমাদের বিনয়ের সাথে বলতে চাই, সুন্দরভাবে নৌকা বাইচ দিয়ে প্রাঙ্গণে নিয়ে আসবেন। 2 নম্বর দল কালু মিয়া বাঙালি, 3 নম্বর দল আলামিয়া মিয়া রেলু মিয়া। দেখা যাক কার নৌকা ফার্স্ট হয়। তাহলে finishing line, finishing line, দেখা যাক, দেখা যাক, finishing line, finishing line, finishing line. খুবই সুন্দর দৌড় আমরা দেখতে পেয়েছি। আপনার নৌকা খোলা প্রাঙ্গণে আমাদের এখানে উপস্থিত আছেন রাজনগর থানার 3 নং এসআই জনাব রাজীব সাহেব, নাজমা ম্যাডাম, আপনারা লগে থাকউক্কা, তারা আমাদেরকে আমাদের কমিটির পক্ষ থেকে সাধুবাদ এবং ধন্যবাদ। আমি ফারুক আব্দুল্লাহ এবং নজরুল ভাই, আপনাদের দৃষ্টি আকর্ষণ করছি, আপনারা মঞ্চে চলে আসুন। ইকবাল হোসেন আছইন, টিপু রহমান, আপনারা লগে থাকউক্কা। বাংলালিংক যেটা নৌকা, আগে কইছইন ভাইয়ে। বাংলালিংক নৌকা। বাংলালিংক নৌকা। আমরা রেজাল্ট করে বাংলালিংক নৌকা। তারা, ও আরোটা আইছে। ও আইছে আরোটা মেট্রিমালার নৌকা। ও আরোটা নৌকা। ও নৌকা, মেট্রিমালার নৌকা। ওই দেখো। তারা আইছে। তারা খুব সম্ভবত আমরা এখন বইয়া যতটুকু দেখি আর কি, তারা সালিশগণ, আপনারা চলে আসুন মঞ্চে। সালিশগণ লিয়াকত আলী এবং আব্দুল করিম ভাই, আপনাদের দৃষ্টি আকর্ষণ করছি, আপনারা এখন কোনটা খেলা গেছে, ওখানে দিকে তো যাইব তারা। আপনারা এটা কিতা ফার্স্ট হইছে নি? আপনার নাম কিতা? আপনি ঘুরে রাখুকা। রেলু মিয়ার নৌকা এবং আলাল মিয়ার নৌকার দৃষ্টি আকর্ষণ করছি। আলাল মিয়ার নৌকা। ধমকি দিবেন না। আপনারা কোন জায়গা থেকে আইছেন? ধমকি দিবেন না। আমরা সিদ্ধান্ত আমিরপুর থেকে আইছেন তারা, আলাল মিয়ার নৌকা। এখানে আলাল মিয়ার নৌকা প্রথম স্থান অধিকার করেছে। আপনারা সবাই ব্যবস্থা করেছে। হতাশ হওয়ার কারণ নেই। ভাই, নাম কিতা? সবার জন্য সুব্যবস্থা রয়েছে। যে আপনি স্বেচ্ছাসেবক, আপনারা আয়োজন বিশ্লেষণের মাধ্যমে আপনারা সম্মুখীন হবে এবং যা হবে নিরপেক্ষ হবে। অনুকূল হওয়ার কোনো কারণ নেই, হতাশ হওয়ার কোনো কারণ নেই। আমার পার্শ্ববর্তী এলাকা এমপির বাজার সমাজ কল্যাণ সংস্থার বাদুর, তোমার দৃষ্টি আকর্ষণ। আলাল মিয়া আমিরপুর, বাংলালিংক দেড়কুড়ি, কাবুল মিয়া বলগাঁও, তিনটি নৌকা আপনারা প্রথম স্থান অধিকার করেছেন, তিনটি বাইকে আপনারা রিজার্ভে থাকেন নদীর পূর্ব পাশে। পিছনেদি অনেক দর্শক আছইন, অনেক দর্শক আছইন পিছনেদি। একটা লটারি হয়ে গেছে। আমরা এখন আইলে আমরা আপনারারে জানাইমু। দুইটার মাঝে পূব পশ্চিম, যে পয়লা উঠবো, এ পশ্চিম, যে পয়লা যে উঠবে, এ পশ্চিম, এটা নামটা না থাকবে। 12টা জহর। এই পশ্চিম হোক। বেলুনিয়া পশ্চিম। এই, ভাই, ভাই। আসসালামু আলাইকুম, ফেসবুক পেজ, আশা করি আপনারা সব ভালা আছইন। আমরাও আলহামদুলিল্লাহ ভালা আছি। এমপির বাজার একতা যুব সংঘের উদ্যোগে আজকের এই নৌকা বাইচ প্রতিযোগিতা অত্যন্ত সুন্দরভাবে অনুষ্ঠিত হচ্ছে। আপনাদের দোয়ায় আপনারা দেশে এবং প্রবাসে যারা আছেন, অবশ্যই আপনারা দেখতেছেন এই নৌকা বাইচ প্রতিযোগিতা বিগত 18 বছর যাবৎ আমাদের এই লঙ্গু নদীতে এমপির বাজার অনুষ্ঠিত হয়। আমাদের আজকের এই নৌকা বাইচ প্রতিযোগিতায় প্রথম পুরস্কার হিসাবে রয়েছে একটি 21 ইঞ্চি কালার টেলিভিশন এবং দ্বিতীয় পুরস্কার হিসাবে রয়েছে একটি 16 ইঞ্চি কালার টেলিভিশন, তৃতীয় পুরস্কার হিসাবে রয়েছে একটি 56 ইঞ্চি সিলিং ফ্যান, চতুর্থ পুরস্কার হিসাবে রয়েছে একটি টেবিল ফ্যান। বন্ধুগণ, আশা করি আপনারা ভালো লাগতেছে আজকের এই খেলা। এই ঐতিহ্যবাহী নৌকা বাইচ প্রতিযোগিতা অত্যন্ত সুন্দরভাবে উপভোগ করছেন। আপনারা যারা লাইভে উপভোগ করছেন, সবাইকে ধন্যবাদ জানিয়ে আমি আপনাদের মাঝে এখান থেকে বিদায় নিচ্ছি। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ধন্যবাদ ভাইরে। আমাদের পক্ষ থেকে, একতা যুব সংঘের পক্ষ থেকে আপনাদের সকল দর্শককে আমাদের পক্ষ থেকে ধন্যবাদ। আপনারা অত্যন্ত সুন্দরভাবে, অত্যন্ত ধৈর্য সহকারে আপনারা নৌকা বাইচ প্রতিযোগিতা উপভোগ করছেন। আপনাদেরকে আমাদের কমিটির পক্ষ থেকে সবাইকে আন্তরিক ধন্যবাদ। আমি সকল স্বেচ্ছাসেবক ভাইদের দৃষ্টি আকর্ষণ করছি এবং তোমাদের নৌকা কিনারায় নিয়ে যাওয়ার জন্য বিশেষভাবে অনুরোধ করছি। মিয়া আর মেঘদিগণ এটা, মিয়া শাহেদ আলী, শাহেদ আলী, আপনার দৃষ্টি আকর্ষণ করছি আমাদের স্টেজে চলে আসার জন্য। পরবর্তীতে আপনার লাস্ট আজকে প্রতিযোগিতা শেষ পর্যায়ে আপনি আমাদের সৌজন্যে প্রাইজ আছে, পরবর্তীতে যোগাযোগ করবেন নৌকা বাইচ শেষ হওয়ার পরে। গেন্দু ভাই, একটু বাজু, আমরা কোন দিন? আমিরপুরের শাহেদ আলী নৌকার দৃষ্টি আকর্ষণ করছি। আমিরপুরের শাহেদ আলী নৌকার দৃষ্টি আকর্ষণ করছি। আপনারা মঞ্চে চলে আসুন। প্রোভাইডার সিরাজুল ইসলাম মতি। উজ্জ্বল ট্রাস্টের পক্ষ থেকে প্রত্যেকটি নৌকার জন্য রয়েছে একটি ক্রেস্ট। প্রোভাইডার সিরাজুল ইসলাম মুক্তি। জনাব রাজীব সাহেবের নিকট থেকে আপনার সম্মাননা পুরস্কার গ্রহণ করার জন্য অনুরোধ করছি। গেন্দু মিয়া সাহেব অথবা নাইম মিয়া সাহেব, আপনার নৌকার পক্ষ থেকে। পিচ্ছি দুটা নৌকা দিলাম। 21 ইঞ্চি একটি কালার টেলিভিশন, দ্বিতীয় পুরস্কার হিসেবে রয়েছে 17 ইঞ্চি একটি কালার টেলিভিশন। সকলে ভাই, এটা দেখরা। বিশেষ সম্মাননা পুরস্কার, এসআই রাজীব সাহেব। ধন্যবাদ, গেন্দু মিয়া সাহেবের স্বত্বাধিকারী। এবারে শাহেদ মিয়ার নৌকার মালিককে পুরস্কার নেওয়ার জন্য ঘোষণা করছি। শাহেদ মিয়ার নৌকার মালিককে আমাদের জয় মহোদয়, জনাব নাজমুল নৌকার থেকে পুরস্কার গ্রহণ এক্সাইটেড। দেখরা। দর্শক, আর সম্ভবত আমার পিছে যে আছইন অনেক দর্শক, আপনারা দেখতা পাররা। আর আমরা পরবর্তী যেটা রেস আর ওটার লাগি অপেক্ষা করিয়ার। সম্মানিত অতিথিবৃন্দ আগামীকাল উপস্থিত থাকবেন। শাহেদ মিয়ার নৌকা, আমির হোসেন শাহেদ মিয়ার নৌকা অংশগ্রহণ করার জন্য অনুরোধ করছি। সম্মানিত দর্শক মণ্ডলী, আপনাদেরকে ধন্যবাদ। স্বতঃস্ফূর্তভাবে আপনারা আমাদেরকে সহযোগিতা আপনারা আনন্দ উৎসাহের সাথে আজকের আর লগে থাকবা, শেয়ার করবা। আজকে আমি নৌকা দিয়া লাইভ করমু, আপনারা লগে থাকবা। কে কুনান থাকি দেখরা আপনারা জানাইবা আমরারে। আমার পিছন সাইড থাকি দেখতা পাররা যে প্রচুর মানুষ, আপনারা দেখাইমু, প্রচুর মানুষ আছইন দুই সাইডে দি। নৌকাত বইছি, যার কারণে আজকে একটু সমস্যা অইতে পারে। দেখরা প্রচুর মানুষ। প্রচুর মানুষ, তারা ও বিল্ডিংর উপরে বইয়া, বিল্ডিংর উপরে বইয়া দেখরা। আমরা নৌকাত বইয়া দেখাইয়ার আপনারা সব। সাউন্ড ক্লিয়ার আছে নি, আর নেটওয়ার্ক ঠিক আছে নি, একটু আমরারে জানাইবা যারা আছইন অনলাইনো। দেখরা প্রচুর, ও চালর উপরে মানুষ বইতা আছইন, চালর উপরে বইয়া দেখরা, চালর উপরে বইয়া দেখরা মানষে। সব জয়েন করউক্কা, শেয়ার করউক্কা। আর দেখতা পাররা প্রচুর মানুষ। আমি নৌকাত আছি, নৌকাত বইয়া। বেশি বেশি করি শেয়ার করউক্কা। আর নেটওয়ার্কের সাউন্ড ঠিক আছে নি, একটু জানাইবা আমারে কমেন্টের মাধ্যমে। ফোনটা দেখা। কে কুনান থাকি জয়েন করছইন, আমরারে জানাইবা, দেখতা পাররা। আমরা স্টেজর দিকে যাইমু এখন। ঠিক আছে নি, সাউন্ড ক্লিয়ার আছে নি? আর সাংগঠনিক সম্পাদক জনাব ফজল আহমেদ বিশেষ অতিথি হিসাবে এখানে আরো উপস্থিত থাকবেন অত্র এলাকার কৃতি সন্তান। সাউন্ড ঠিক আছে নি, ক্লিয়ার আছে নি? আপনারা দেখতা পাররা, দর্শক অকল, স্টেজর সাইডে দি আমি যাইয়ার এখন। সম্মানিত সভাপতি জননেতা জনাব ফজল আহমেদ। এছাড়া এলাকার গণ্যমান্য ব্যক্তিবর্গ ইতিপূর্বে আমাদের মঞ্চে উপবিষ্ট হয়েছেন, সবাইকে ধন্যবাদ। ইনশাআল্লাহ অল্প কিছুক্ষণের মধ্যে আরো অনেক মান্যবর অতিথিবৃন্দ আমাদের মঞ্চে উপবিষ্ট হবেন। সবাইকে আমি ধন্যবাদ জানিয়ে একটি কথাই বলতে চাই, এখানে কয়েকটি টিভি চ্যানেল রয়েছে, সাংবাদিক ভাইরা রয়েছেন, সবাই সর্বাত্মকভাবে আজকের এই অনুষ্ঠানকে সাফল্যমণ্ডিত করার জন্য আমাদেরকে সহযোগিতা করে চলেছেন। আমি সকল টিভি চ্যানেলের কর্মকর্তা ভাইবৃন্দকে, প্রিন্ট মিডিয়ার সাংবাদিক ভাইবৃন্দকে আমি অভিনন্দন এবং শুভেচ্ছা জানাই। সাউন্ড ঠিক আছে নি, ক্লিয়ার আছে নি সাউন্ড? আর জানাইবা, আমরা একটু ও সাইডে দি যাইমু, পূর্ব সাইডে দি, যেটা পূর্ব সাইডে অনেক মানুষ আছইন উবাত, অনেক মানুষ আছইন উবাত। নাওদৌড় আজকে ফাইনাল, আজকে অনেক দর্শক আইছইন, আপনারারে দেখাইয়ার। আপনারা দেখতা পাররা। অনেক মানুষ আইয়া, আচ্ছা, আপনারা অনেক মহিলা আছইন, তারা দেখরা। অনেক মহিলা আছইন, তারা বইয়া দেখরা। আমরা বিভিন্ন কাবুল ভাইর নৌকা, লন্ডনি কাবুল ভাইর নৌকা। অখন উত্তর সাইডেদি আমরা আইছি। উত্তর সাইডেদি অনেক উত্তর সাইডেদি অনেক ভাইয়াইন আছইন, বইছইন নৌকার মাঝে, তারা দেখার লাগি। দেখতা পাররা, অনেক ভাইয়াইন বইছইন। আপনারা দেখতা পাররা, অনেক ভাইয়াইন। সবে শেয়ার করউক্কা বেশি বেশি করিয়া। দেখরা, ও সাইডেদি অনেক মানুষ আছইন, আবার যাইমু আমরা ও সাইডেদি। আর বেশি করি কমেন্ট করউক্কা, শেয়ার করউক্কা। রইদো লাগি। আপনারা শেয়ার করউক্কা, আরো একটা নৌকা আইছে, আপনারারে দেখাই। আছি নৌকার মাঝে, আর যে এক ভাই, জিলু ভাই, তাইন আমারে সহযোগিতা কররা ছাত্তি ধরিয়া। জিলু ভাই, ভালা আছো নি? দেখো, জিলু ভাইয়ে ছাত্তি ধরিয়া, তাইন খুব এটা কালকেও কষ্ট করছইন আমরার লাগি, আমরার লগে থাকিয়া। আর আজকেও খুব বেশি কষ্ট জিলু ভাইয়ে আমরার লগে। আর অখন আমরা যাইমু একটু অউ সাইডে ঘুরে আইমু গিয়া। খুব অনেক, অনেক মানুষ ছাতর উপরে, ইয়র উপরে উঠিয়া তারা দেখরা। বাংলালিংক নৌকা যেটা। ভাই, যারা কষ্ট কররা নৌকা লইয়া, অউ দেখউক্কা, তারার ফ্যামিলি আছইন, সব বওয়াত। আত তুলা দেখউক্কা ভাই। অয়। নৌকা বাইচ কিলা লাগের? ভালা, ভালা, ভালা লাগের। খুব ভালা লাগের, আনন্দ। অউ দেখউক্কা, বিভিন্ন শ্রেণীর পেশার মানুষ তারা। আনন্দ বাড়ায়নি। তারা ভালা লাগের। আপনারা দেখরা, অনেক মানুষ আছইন, ডান সাইডেদি, বাম সাইডেদি অনেক মানুষ ভাই, তারা উবাইছইন ইয়া, তারারে আমি দেখাই। তারা আছইন। অয়। তারা বিভিন্ন জাগা থাকি, বিভিন্ন জাগা থাকি তারা দেখরা, অউ দেখউক্কা। আর বিভিন্ন শ্রেণীর মানুষ তারা উবাইছইন ইয়া, নৌকা দৌড়র লাগি। নেমে আসতে পারে, অনেক দর্শনার্থী নদীর দুই দিকে অপেক্ষা করছে। আপনারা চলে আসুন। মেঘ আওয়ার সম্ভাবনা আছে, তবে আমরা ছাত্তি লগে আছে, কুনু সমস্যা নাই। আমরা ঘরো যাওয়া লাগবো। দেখতা পাররা ভিউয়ার্স, কত মানুষ আইয়া তারা। অল্প কিছুক্ষণের মধ্যে আমরা আমাদের দ্বিতীয় দিনের প্রতিযোগিতা শুরু করতে যাচ্ছি। ইনশাআল্লাহ, কিছু সময়ের ভিতরে আমরা শুরু করব। ভিউয়ার্স, আপনারা থাকউক্কা লগে। অয়, অয়। তারা খানিও অনো যাইমু আমরা। জি, জি, জি। যারা সব আছইন। ও, আছে আমরা নৌকা বাইচ প্রতিযোগিতাত। আর আমরা আছি, আমরা যাইমু, তারা অনো খানি চলের, আমরার পিছনেদি, আমরার পিছনেদি খানি চলের, তারা রেস্ট কররা। তাইন তারা মাতিমু। তারা খুব সবচেয়ে টুর্নামেন্টর যারা শক্তিশালী কয়, এই সব নৌকা, বাংলালিংক নৌকা যেটা, তারার সাইডে আমরা যাইয়ার। ভালা আছইন নি চাচা? চাচা চাইরা দেখরা নি বইয়া। অউ দেখউক্কা, বিভিন্ন শ্রেণীর মানুষ তারা বইয়া তারা দেখরা অন থাকি। লজ, লজ এইটা। আরে, ও সাইডেদি। আপনারা আমাদের সম্মুখে রয়েছেন, আমি আপনাদের উদ্দেশ্যে বলতে চাই, কান ভরে আপনারা আমার কথা শুনুন। আপনারা এক নৌকার সাথে অন্য নৌকার হিং লাগাবার চেষ্টা করবেন না। আসসালামু আলাইকুম। আমি লাগি লন্ডন প্রবাসী কাবুল ভাইর নৌকার কান্ডারি। ভাইর নাম কিতা? ভাইর নাম কিতা? ভাইর নাম কিতা? আমার নাম লুকেশ আহমদ। হ্যাঁ। আপনি নৌকার কান্ডারি? জি। আপনারা কালকে তো মোটামুটি ভালা দৌড়। জি, জি, আমরা কালকে, আজকে ফাইনালে যাওয়ার আশা আছে। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা। জি, ভালা। জি। ইনশাল্লাহ, ইনশাল্লাহ, আপনারা দোয়া করবা। ভালা লাগে। ইনশাল্লাহ, দোয়া করবা, আপনারা আমরার লাগি, বুঝছেন? শেষ করলাম। আসসালামু আলাইকুম। ধন্যবাদ। সবাই ভালা থাকইন, সুস্থ থাকইন। ধন্যবাদ জিলু ভাইরে। জিলু ভাই মাতছে সময় আমরার লগে, আর সব লগে থাকউক্কা, আর শেয়ার করউক্কা, কমেন্ট করউক্কা। আর এটা মৌলভীবাজার জেলার রাজনগর থানার এমপির বাজার এলাকার নৌকা বাইচ। আর বওয়াত আছইন তারা, মানুষ। খুব স্পিডে, দর্শক খুব আনন্দ পাইরা। আমরা দেখতে পারি আর কাবুল ভাইর নৌকা, খুব সম্ভবত কাবুল ভাইর নৌকা, কাবুল ভাইর নৌকা, ফিনিশিং টাচ কাবুল ভাইর নৌকা। কাবুল ভাইর নৌকা ফার্স্ট হইছে, আর সেকেন্ড রেনু মিয়ার নৌকা। ভাই, তখন যাই। আইছো? তুমি তাইন কিছু কও। নৌকা দৌড়ো আইছো। আসসালামু আলাইকুম। সবাই ভালা আছইন তো? দেখইন নৌকা বাইচ অত্যন্ত একটা প্রিয় নৌকা বাইচ আমরার সিলেটর। এটা সবে এনো প্রচুর মানুষ এখানো। আর দেখইন আমরার লগে থাকইন অকল। আমার ইকবালে খুব কষ্ট করের রোদির মাঝে, খুব বেশি পরিশ্রম করের। আপনারা সব লগে থাকইন। ধন্যবাদ। আর ইয়রে শানুর লগে মাতমু, শানু প্রবাসী। আর হ্যালো, আসসালামু আলাইকুম। সব ভালা আছইন না নি? আমরা আইছি এমপির বাজার, ওখানে নৌকা বাইচর, আমরার আঙ্কেলে খুব কষ্ট করিয়া লাইভ কররা, ইকবাল আঙ্কেলে। তো আপনারা সব আমরার লগে থাকউক্কা, ইনশাআল্লাহ এখন আবার আইবো, ফাইনাল রাউন্ডর দৌড় আইবো, সবে দেখবা ইনশাআল্লাহ। ও, তারা গান গাইরা, দেখা বাড্ডা। বাংলালিংকর নৌকা, যেটা আমার খুব ফাস্ট হিসাবে পরিচিত, তারা গান গাইরা ভাইয়া। কাবুল ভাইর নৌকা আইছে না নি এটা? ও, কাবুল ভাইর নৌকা আইছে, প্রবাসী রেনু মিয়ার নৌকা। অতটা ফাইনাল হইব। আপনারা দেখতে পাররা, ও, এটা প্রবাসী। ফাইনাল। উনি বলেছেন, দমকা দিয়া, দমকা দিয়া পক্ষ থেকে তারা, তারা। এবং অঙ্গীকার হবে, এখানে কোনো বাদ আর হবে না। এর জন্যই আসলে পারমিশন পত্র আছে। আপনারা, এটা কিন্তু এলাকার আমাদের দলমত নির্বিশেষে এই নৌকা বাইচটা, আপনারা হয়তো অনেকের দ্বিধাদ্বন্দ্ব আসতে পারে যে সব ফাইনাল রেসর লাগি অপেক্ষা কররা। ধন্যবাদ। সুলতান ভাই অত্যন্ত সুন্দর এবং খুবই গুরুত্বপূর্ণ বক্তব্য দিয়েছেন। এবারে দুইটি নৌকা নিয়ে দোলা প্রাঙ্গণে যাওয়ার জন্য আমি বিশেষভাবে অনুরোধ করছি। বড়গাঁও পূর্ব পাশে বাংলাদেশ, আপনারা দোলা প্রাঙ্গণে নিয়ে যান। অর্ডার দেওয়া হয়ে গেছে, তারা জায়গা যাইরা কি এখন ফাইনাল দৌড় আরম্ভ হয়ে যাব। হ্যাঁ? বাংলালিংক আরম্ভ হয়ে যাব। এখন আইবো, 10 মিনিটের ভিতরে আইবো আশা করি। বাঙালি সংস্কৃতিকে উজ্জীবিত করার জন্য আপনারা একটা মহৎ উদ্যোগ নিয়েছেন। আমি আমার ব্যক্তিগত পক্ষ থেকে আমি কম্পিটিশন, খুব কম্পিটিশন, খুব কম্পিটিশন। বাংলালিংক, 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 আজকে কাবুল ভাই রানার্স আপ, বাংলালিংক already champion, champion হয়ে গেছে আজকে টিভি। আত তুলা দেখা, সবাই আত তুলা দেখা। দুই ভাই। ভাই সাহেব, একটু কমাও, প্লিজ। একটু কমাও। ভাই সাহেব, একটু ওদিকে যাও, ওদিকে যাও, ওদিকে যাও, একটু যাও। আমরা দেখতে পাররা। পুরস্কার দেখাইলাই, পুরস্কার দেখাইলাই তারা 24 ইঞ্চি টিভি। গর্দান ভাই নিকট থেকে চতুর্থ পুরস্কার গ্রহণ করার জন্য রেনু ভাইকে অনুরোধ জানাচ্ছি। আমাদের এবারে তৃতীয় পুরস্কার গ্রহণ করার জন্য কাবুলের নৌকার মিলনকে অনুরোধ করছি মঞ্চে আসার জন্য। তৃতীয় পুরস্কার, তৃতীয় পুরস্কার। 19 ইঞ্চি এলইডি টেলিভিশন, 19 ইঞ্চি। স্বত্বাধিকারী মিলনকে অনুরোধ জানাচ্ছি। পুরস্কার দেওয়ার সবে চাইরা। পয়লা পুরস্কার আইলেও দেওয়া হয়ে গেলেও আমরা বিদায় নেব কি? এবারে দ্বিতীয় পুরস্কার গ্রহণ করার জন্য অনুরোধ জানাচ্ছি মিলনকে, বিশেষ করে আমাদের চেয়ারম্যান সাহেব এবং কামারখালী ইউনিয়নের চেয়ারম্যান সাহেব থেকে। আমাদের এবারকার অফিস তদন্ত অফিসার জনাব আবু বক্কর, চেয়ারম্যান এবং কামারখালী ইউনিয়নের চেয়ারম্যান সাহেব থেকে। মিলন সহ সবাইকে ধন্যবাদ। এবারে মহেন্দ্র খান, এবারে আমাদের আকর্ষণীয় প্রথম পুরস্কার আমাদের প্রধান অতিথি সহ সকল অতিথিবৃন্দ নিকট থেকে একসাথে গ্রহণ করবেন। আজকের ফাইনালে যিনি বিজয়ী হয়েছেন, গত তিনবারের চ্যাম্পিয়ন, আজকের চ্যাম্পিয়ন, এবং ওনাকে নগর চ্যাম্পিয়নের পক্ষ থেকে 5000 টাকা প্রদান করার ঘোষণা করা হয়েছিল। 5000 টাকা উনি লাভ করেছেন। এবারে আমাদের প্রধান অতিথি জনাব মোহাম্মদ শরীফুল ইসলামের হাত থেকে এবং সবাইকে সঙ্গে রেখে প্রধান পুরস্কার একটি 22 ইঞ্চি এলইডি টেলিভিশন গ্রহণ করার জন্য বাংলা লিংকের স্বত্বাধিকারী নুরু মিয়াকে অনুরোধ জানাচ্ছি। প্রথম পুরস্কার চ্যাম্পিয়ন বাংলা লিংক, এবার সব বছরের চ্যাম্পিয়ন। নগদ 5000 টাকা। নগদ 5000 এবং একটি এলইডি টেলিভিশন 22 ইঞ্চি। নগদ 5000 টাকা। ফার্স্ট পুরস্কার আর 5000 টাকা। ধন্যবাদ। এখন আমরা বিদায় নিব কি, আর সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।